హలో వెల్కమ్ టు ఈగల్ హెల్త్. దగ్గును తగ్గించుకోవాలంటే ముందు అది ఎందుకు వస్తుంది మనకు తెలియాలి. మన శరీరంలో కీలకమైన ఊపిరితిత్తుల్లోకి ఏవో సూక్ష్మక్రిములు ఎంటర్ అయితే అవి కుదురుగా ఉండవు. ఊపిరితిత్తులు తింటూ అక్కడే కాపురాలు పెట్టి అడ్డమైన రోగాలు వచ్చేలా చేస్తాయి. వాటి తరిమేసేందుకు మన బాడీలోని మంచి బ్యాక్టీరియా ప్రయత్నిస్తుంది. అయితే ఆ బ్యాక్టీరియా తరమలేకపోతే అప్పుడు మనకు సమస్య మొదలవుతుంది. దగ్గు వస్తుంది. అది రాను పెరుగుతూ చివరి క్షయ వంటి వ్యాధులకు దారితీస్తుంది. అయితే దగ్గు రాగానే కొంతమంది మందులు వేసేసుకుంటారు. అలా చేయడం మంచిది కాదు. ఆ మందుల వల్ల చెడు బ్యాక్టీరియాతో పాటు మంచి బ్యాక్టీరియా కూడా చనిపోతుంది. అందుకే దగ్గు వస్తుంటే కనీసం 1-2 రోజులు వెయిట్ చేయాలి. అప్పటికీ తగ్గకపోతే అప్పుడు మందుల జోలికి వెళ్ళాలి. ఈ గ్యాప్లో కొన్ని సహజ పద్ధతుల్ని పాటిస్తే దగ్గు ఆటోమేటిక్గా తగ్గిపోతుంది. ఆవిరి పట్టండి. ఇది మన తెలుగు రాష్ట్రాలు ఎక్కువగా పాటించే చిట్కానే. ఓ గిన్నెలో వేడి నీరు పోసి దుప్పటి కప్పుకొని ఆ నీటి ఆవిరిని పీల్చాలి. ఇలా చేయడం వల్ల మ్యూకస్ల కణాలు ముక్కలై శ్వాస చక్కగా ఆడుతుంది. ఈ ఆవిరి అనేది యాంటీసెప్టిక్గా పనిచేస్తూ గొంతులో ముక్కులో బ్యాక్టీరియా క్రిములను చంపేస్తుంది కూడా. వేడి నీరు, తేనె అనేది స్కిన్, ఆహారనాళం, శ్వాసకు ఎంతో మేలు చేస్తుంది. దగ్గు వచ్చే వారికి ఉపశమనం కలిగిస్తుంది. ఊపిరితిత్తులకు కావలసిన మాయిశ్చర్ అందిస్తుంది. అందువల్ల గోరువెచ్చని నీటిలో ఓ టేబుల్ స్పూను తేనె కలిపి తాగాలి. అయితే డయాబెటీస్ ఉన్నవారు మాత్రం తేనె ఎంత తీసుకోవాలో ఆ జాగ్రత్తలు పాటించాలి. నిమ్మరసంలో విటమిన్ సి ఉంటుంది. ఇది వ్యాధి నిరోధక శక్తిని పెంచుతుంది. ఉసిరికాయల్లో కూడా ఇది ఎక్కువగానే ఉంటుంది. విటమిన్ సి టాబ్లెట్లు వాడే బదులు సహజ పండును వాడటం మేలు. నీటిలో నిమ్మరసం, తేనె కలుపుకొని తాగితే గొంతు గరగర కూడా తగ్గుతుంది. దగ్గు కూడా పరారవుతుంది. తేలికపాటి ఆహారం తీసుకోవాలి. కొంతమంది ఎప్పుడు ఫ్రైలు, స్పైసీ ఫుడ్ కావాలంటారు. దగ్గు వచ్చే సమయంలో మాత్రం అలాంటి వాటికి దూరంగా ఉండాలి. ఫ్యాట్ ఉండే ఫుడ్ కూడా తినకూడదు. నాన్ వెజ్కి దూరంగా ఉంటే మంచిది. చక్కగా పళ్ళు, కూరగాయలు, ఆకుకూరల ఆహారం తింటే దగ్గు త్వరగా తగ్గిపోతుంది. ఉడకబెట్టిన గుడ్లు, క్లియర్ సూప్స్ వంటివి కూడా కొంత మేలు చేస్తాయి. మ్యూలేరి. ఈ పుల్లల్ని నమిలితే కూడా దగ్గు తగ్గుతుంది. ఇప్పుడు ఇవే పుల్లల్ని పౌడర్ రూపంలో అమ్ముతున్నారు. ఆ పొడిని టీ, అల్లం టీ, మిరియాల టీతో కలిపి తక్కువ షుగర్ వేసుకొని తాగితే మేలు జరుగుతుంది. కరక్కాయ. దగ్గును సహజంగా తగ్గించేందుకు ఈ కాయ బాగా ఉపయోగపడుతుంది. దీన్ని బుగ్గలో పెట్టుకుని దీని నుంచి వచ్చే చేదు రసాన్ని మింగేస్తూ ఉంటే ఓ రోజంతా అలా చేస్తే దగ్గు ఖచ్చితంగా తగ్గుతుంది. ఇన్ని సహజ పద్ధతులు పాటించినా దగ్గు తగ్గట్లేదంటే అప్పుడు మందులు వాడటం మేలే. మందులకు తగ్గకపోతే డాక్టర్ను కలవాల్సిందే. సో ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ వాచింగ్ ఈగల్ హెల్త్. Like and subscribe Eagle Health and Beauty.